ียนเชียงโจดอนยัยเรื่องมันดูกรีนติดโลกบริหารอันยาเสร็จบทที่ดังสมุสไอประมาณเนี้ยเทียนเนี้ยมาเกิดเห็นสันเสร็จบทที่ហើយនឹងកែងសវណ្ណរ័នបាទអ្នកទាំងអស់នេះត្រូវបានប្រជាពលរដ្ឋរាយការណ៍មកថាបានបើកឡានទៅ4គ្រឿងមានលេខ C507លេខ NOBO ហើយមានបិទ logo ប៉ូលីសនៅលើទ្វារ C507 ទៅហើយឡាន4គ្រឿងមានឡង់សឺតែឡានទំនើបទំនើបទៅហ្នឹងហើយទៅបកបាតុភិបនៅលើទីតាំងដីនៅចំណុចភូមិពុត្រំសង្កាត់រមណីយក្រុងសែនមនោរមខេត្តមណ្ឌលគិរីកាលពីម៉ោង12ជាង12:45នាទីថ្ងៃត្រង់ថ្ងៃទី22ខែតុលាឆ្នាំ2020ម្សិលមិញខ្ញុំមិនទាន់បញ្ជាក់អះអាងថាណាណាខុសណាណាត្រូវទេពីព្រោះយើងបានស្ដាប់រឿងមកចំហៀងក៏ប៉ុន្តែតាមឯកសារដែលទទួលបានទាំងសងខាងយើងមើលឃើញថាខាងព្រះអញ្ញាស្រេងវុធាហើយនឹងហេងសាននេះគឺអត់មានឯកសារអីរងមមទេមានឯកសារអីរងមមទេហើយមួយទៀតខ្ញុំចង់និយាយអញ្ចេះបើខ្លួនជាម្ចាស់កម្មសិទ្ធិទៅលើទីតាំងដីទំនោះនឹងច្បាស់លាស់ខ្លួនជាព្រះរាជអញ្ញារងខ្លួនជាមន្ត្រីត្រូវដាក់ពាក្យប្តឹងទៅអញ្ញាធិបតេយ្យទៅតុលាការដើម្បីឲ្យគេចាត់ការយើងមិនអាចដើរតួខ្លួនឯងទៅអាកាត់ទៅលោឡាទៅគម្រាមកំហែងចឹងទេណាប្រទេសមានច្បាប់ព្រះសាមានវិន័យហើយលោកព្រះអញ្ញារងស្រីវុធាក៏ជាអ្នកច្បាប់ទៅទៀតអញ្ចឹងមិនច្បាស់ណាស់ថាបើសិនជាណាបកគលឈ្មោះអីនេះស្អីទូចហឿនណាណែបើសិនជាម្ចាស់ដីទូចហឿននេះគាត់បំពេញទៅលើដីកម្មសិទ្ធិរបស់អស់លោកអស់លោកប្រមូលផុសតាងរៀបចំឯកសារប្តឹងឲ្យតុលាការឬអាជ្ញាធរគេចាត់ការតាមនីតិវិធីច្បាប់មិនអស់លោកឯងលើកទ័ពទៅបើកឡានសារ៉ែនបើកឡានលេខប៉ូលីសណាទៅពងព្រៀតអញ្ចឹងទេឥឡូវសួរថាមណ្ឌលគិរីគេបង្កើតស្នងការមកដើម្បីអីគេបង្កើតកងរាជវុធហាត់មកដើម្បីអីគេបង្កើតសាលាដំបងមកដើម្បីអីគេបង្កើតអัยការអមសាលាដំបងខេត្តមកដើម្បីអីគេបង្កើតចវាយស្រុកចវាយខេត្តដើម្បីអីបើអស់លោកឯងទៅអាកាត់ណាឈិនឆៃខ្លួនឯងតាមអំពើចិត្តអញ្ចឹងអាជ្ញាធរមិនចាប់បាត់ទេទៅធ្វើស្អីកើតបង្កើតបាតុភិបឲ្យវាមានបញ្ហាដល់ប្រជាពលរដ្ឋឲ្យគេរិះគន់ខ្ញុំមិននិយាយពាក្យខុសឲ្យត្រូវទេខ្ញុំគ្រាន់តែនិយាយអំពីសកម្មភាពរបស់លោកឯងថាតើទៅធ្វើនឹងត្រូវអត់គិតខ្លួនឯងទៅខ្ញុំអត់កាន់ជើងម្ចាស់ដីហើយក៏អត់កាន់ជើងលោកឯងដែរតែខ្ញុំគ្រាន់និយាយថាបើម្ចាស់ដីនោះដែលលោកឯងគិតថារំលោភបំពានលោកឯងលោកឯងប្តឹងគេឲ្យតុលាការឬអាជ្ញាធរខេត្តស្រុកឬក៏ប៉ូលីស PM គេធ្វើការមិនមែនលោកឯងជាព្រះអញ្ញារងនាំគ្នាទៅ4ឡានទៅពងព្រៀតចឹងទេបាទណាព្រះអញ្ញារងអបបនស័កច្រើនគ្នាណាព្រះអញ្ញាខ្លះក៏អបបនស័កដែរណាដោយសារអីដោយសារធ្វើរឿងមិនត្រឹមត្រូវឥឡូវនេះខ្ញុំឲ្យទូចហឿនរៀបឯកសារប្តឹងប្តឹងស្រេងវុធាទៅរដ្ឋមន្ត្រីក្រសួងយុទ្ធសាស្ត្រទៅឧត្តមក្រុមប្រឹក្សាអង្គការក្រមនិងប្តឹងទៅស្នងការខេត្តដើម្បីឲ្យបើកការស៊ើបអង្កេតស្រាវជ្រាវតើឡានលេខ NOBO លេខ507ពណ៌សលេខ NOBO បិទ logo នៅលើទ្វារដែលចុះទៅបកបាតុភិបនៅទីនោះឡានអ្នកណាអង្គភាពណាបុគ្គលណាបើកទៅនៅណាបញ្ជាឲ្យទៅមានបេសកកម្មអត់បាទដោយឡែកលោកស្រេងវុធាជាព្រះអញ្ញារងខេត្តសៀមរាបតើលោកទៅធ្វើសកម្មភាព
ตอนนี้มันดูกรีนอ่ะตาลูกเมียนลิขิตสมฉบับเตยเต้ยังเมียนลิขิตเปสกะกรรมเอาจอดตะการนั่นน้องเต้ยังเมียนในกาจอดเตยเต้นะพี่ผัวทั้งไงมาเพย์ปีมาซ้อมมันนี่วิจัยทั้งไงปะหัวไงเถื่อกาฉันการเงียบบอลโลกคือเนื้อไอ้จะกาออมสารดับบงแคกซิมเรียบดอกเป็นโลกกับเธอสกามมาเพียบเนื้อแคกมันโดนกระดิ่ตาลูกนานาอันนี้ยานอันลูกเตยลูกเมียนส้มฉบับเต้ลูกเมียนดิขัดไปสกามเต้เมียนดิขัดบังกอกาไอ้ชอบเตยเต้นะไอ้บอกประเทศเมียนฉบับยืนงอมคนเดียวจัดการเหลืองครูนไอ้ยังงอไปบักเคยตู้จะเฮือนมังบําเพี้ยนปังญาทาวอ้อยเกจอกตังแน่ป้อนภิกขีคางลุกเสริญวุฒิกอดเมนไอกะซาอันเจ๊กอดมาตอบ้านเจ๊แล้วกอดส่งอ้อยป้อนพระกอดส่งชุบนะญาทาวเจนะดาตูตึถือกการนั่งมันแม่นยืนเด้ไสปริญญาเรื่องแต่โชว์บัญชีแต่โชว์กําเรียมยออาจอาจารย์มาจํานวนตึนั้นชิลานสมัยឥឡូវนั้นไสลานเลขโนโบដាក់โลโก้ทวีนั้นแกคาดดังอัธสังคมมาเลยเกย์สอบอาลานเลยจังจังหรอเบอร์ลานอ้อมกับเพียบเกย์กระรุบเกย์สลังแต่ผู้อาบกุลเกย์ข้างอัดเลยจังคือฮาติงลานอัดปนเชียร์เยอะแต่บัดโลโก้เยอะแต่ดักเลยโนบอนั่งกว่านั่งเพื่อนโจอ้อมกับเพียบเต้เป๊ะคละใส่ชีพห้องมาผู้อาเตยจังจังเพื่อเชิญเหม็นอ้อมกับเพียบเต้ผู้อ้อมกับเพียบกี่เมียนเมกาโอเคเหม็นเงี้ยเจ็ดแต่เวลกลางเต้ให้กับเมียนอ้อมกับเพียบนะติงลานแผลมอยจัดดักอ้อมกับเพียบได้ปวดริสตาปวดลดชัดบ้าเธอไอ้คนก็จะโยดอนกับเพียบดอนก็บ้าได้เกี่ยตรำตรึงต้องเวอร์บกุลอาแผลหมอชัดนั่นแหละแล้วยังกับพงกับซัวเกี่ยทะเลน้ำเลยกับมันลำใบสูงเอาเกี่ยใช้เอาในแกในจราจรน่ะบ้าจังดังนั้นอังกับเพียบแน่เอาเกี่ยจัดการเธอยังจะจัดการลุนไอ้ยังไม่เข้าบ้าเขาเยื่อเช็ดตัดเธอไปได้พนักจังบ้าเยื่อเหลืองได้คลีมันบ้าไอ้ยอดไอ้กระซาไต่บังฮานอย่างเงาเธอตั้งดักเปียกดังดำมาฉลับตั้งเกิดตะคอตั้งเหลืองหลบบ้องเกิดไม่เอาเธออุติฮอท่าแบบเป็นเป็นตำโนฮะนะยังไงไต่ลือท่าไปเชี่ยชนเกสัยเกบานจอกพลังจอกบัญชีตามแบบป้อนเอลมาเกิดไหมเนาะหายหายอัดเมียนาตอบายพ้องนั่งแล้วกินได้จำแต่เจ็งปั้นนั่งมาชกตื้อเรื่องโยลานแกะสบายคลาเนี่ยโนบอคอโมไอ้นั่งก้มลูกเอ้ยเนี่ยเธอยุ่งเลยสังคมอะไรกี่อาชีพจัดเต้เรื่องลานเล็กโนบอตื้อจึงเงี้ยจึงง้างบักบอตามเพลย์เองอ่างเพิ่นนั่งเนี่ยมันเนี่ยมันเนี่ยตู้ซับว่าสปีสบายแต่เคยกี่ทอดยังมาปะฮะเขาชิมุนไหนเขาชิมุนสตาร์บัคเขาชิมุนอังกฤษเพื่อให้เมย์เมย์นั่งเลอะเต้ได้เมนเธอจังเต้ยมสกอลเนี่ยทอมมันต้องชัวร์ไปลิเชอร์นะผูกยมกับไตตับไปลิได้กายบุญพระบักลางคนไอ้เต้สโลดนะแต่ผู้อัดโจลอังกฤษเพื่อบานเล็กไปลิที่นั่งเย็บอยู่เองกางมาหาเองกางมาจังเรื่องนั่งจับเมอร์โลกเสียงบทเทียกอดบ่มพลือทำไม่อะไรนั่งบ่แล้วนักประชาชนก็ไปดังให้ย่อมอัดดังช่วยมาการย่อมก่อนอ่ะแบบประชาชนถ้าแล้วย่อมอัดดังเธอมาเย่ย่อมสายบ่เหม็นเอาแต่แบบปอนเพลย์ฉบับบ่กอดเตยกำเรียมอย่างไม่การตุ่มซอกจัดไม่ดักเปียบดังแต่ตามเพลย์ฉบับเตยตกอากิเธอให้สำคัญรอเมื่อไอ้กระซ่ามนานๆไอ้ฉบับล้อเรียงเรียงครูเตยไอ้ต่อตังเนี่ยตามเพลย์ตลาดกาเตยต่อมรอซีเธอเพลย์กัดเตยจังจังบ่าอ่าพลอยกัดนั่งเวียนมันรอเตะเวียทั่วเกลิกุนทั่วเกลิกุนบ่าจังหยุดนี่ยำส่งลายปนังจ่อไอส่งออกกุนดอกบองโอนแตงออกนี่ได้บานโจมือในกาลายนี่ไอสังคมทาลุกเสียหยุดที่นั่งทัวกาบังพลื้อท่าตาลุกเมียนบานนอมกำลังนอมลานบุญแผ่มเขื่อนเตยเตะให้หน้าคลาเตยจะมวยลุกนั่งเตยถือไอกูนองไอไอเนะนี่พองผัวตาเมื่อวิตาโอเคเอาขี้ยำมักใบวิตาโอใบใบคลิปให้ขยมอตอนบ่ฮอดเด้บ่ยิงจํามือเกซั่นนี่ลานน่ะตึเกทอดลานลานตึ4เครื่อง
บ่าสลานตําเนื้อตําเนื้อติดสตรองกระเซอเลยสิเฮ้ยทําใส่ๆคลาสเด้อ